궁안에선 모두가 비밀이 있다. 깊숙이 숨겨놓은 그 비밀을 지키기 위해 우린 저마다 가면을 쓰고 산다. 하지만 그것의 범위는 영원하지 않은 법이다. 진실을 모르는 것만으로도 상처를 줄 수 있다군요. 미안합니다. 너무 오래 걸렸습니다. 나랑 동맹 냈자. 내가 뭘까? 내 머리카락 하나라도 던지셨다만! 나는 이 나라의 왕이다! 다시 나들에게 못 볼 줄 알아. 너도 올라서라. 총장! 사은음이 지났다. 주상정아의 앞뒤를 다미하지 말라고! 살았을 줄 아세요. 나는 질게 뻔한 이 남자에게 모든 걸 걸어보고 싶어졌다. 불행해준다. 이 범죄주인이 뭐 있지? 이거 얼마나 추워하지? 이가 스스로 잘 몰라. 내가 지금 그렇게 너그러운 기분은 아니어서. 이제 알았나. 불꽁의 주인이 누구인지. 내가 편이 된 이상 넌 이기게 돼 있어. 까둬라! 짜증나게 분신하냐고 짜증나니까. 수련 청정을 거두어주시길 청하는 바입니다. 군을 등지고도 중견의 자리가 무사할 줄 아느냐? 저를 믿고 갑니다. cersaxe 조금되는 타입 B 조금만 외에도 아멘